నీ కన్నీళ్లతో నిండిన రాత్రులకు కొత్త ఆశను పంపిస్తూ నీ సాధారణ రోజులు కూడా శుభంతో మెరవాలని నా ఆశీర్వాదం నీతోనే ఉంది. నీ జీవితం నుంచి దూరమైన వారు వెళ్ళిపోవడం నీ మంచిగే. ఎందుకంటే నీ వద్దకు మంచివారు శుభజనులు వస్తున్నారు గనుక. నీ మనసులోని మబ్బులు తొలగి నీ ఆత్మ ఆకాశమంతా నిర్మలంగా వెలిగిపోవాలని దీవిస్తున్నాను. నీ శ్రమకు గొప్ప ఫలితం దక్కేలా దివ్య ప్రభ నీ దారి చూపుతుంది. చివరి అడ్డంకి కూడా నీ శక్తి ఎదుట కరిగిపోవాలి. నీ చిన్న సందేహాలకు స్పష్టత లభించాలని, నీ మాటలు వినేవారికి శాంతి కలిగించాలని నేను ఆశీర్వదిస్తున్నాను. నీ కుటుంబం ప్రేమ, ఐక్యం, ధనం, శాంతి అనే 4 రత్నాలతో ఉండిపోవాలి. ఇక ఎప్పుడూ నీ ఆత్మ ఒంటరిగా అనిపించకుండా శుభకాంతి నిన్ను కాపాడుతూ ఉంటుంది. నీ పాత భయాలు కొత్త ఆశల్లో కరిగిపోయేలా నేను నీలో మార్పు తెస్తున్నాను. నీ జీవితంలో వచ్చిన నష్టాలన్నీ మంచిగా మారి తిరిగి రావాలని శుభదృష్టిని కురిపిస్తున్నాను. నీ నిలకడ చూసి నేను గర్వపడుతున్నాను. అందుకే దానిపై శుభయోగం కలిగిస్తున్నాను. నీ ప్రతిభ మెరవడానికి సరైన అవకాశాన్ని నీ ముందే ఉంచుతున్నాను. నీ నడకలో ఉన్న భారం, నీ తల వంచిన పరిస్థితి తొలగి గౌరవంగా నిలబడే శక్తి నీకు లభించాలి. నీ హృదయంలోని ప్రేమ మరింత పవిత్రంగా మారి దైవత్వం పొందాలని కోరుకుంటున్నది నేనే. నీ అడుగులు పడే ప్రతి చోట ధనం, శ్రేయస్సు నిలవాలని శుభకాంతి నీ దారిని శోభింపచేస్తుంది. నీ దుఃఖం నీ శత్రువు కాదు, నా కరుణ దానికి తోడై అది నీకు శక్తినిచ్చే ఆయుధంగా మారుతోంది. నీ పుణ్యానికి మరింత శుభం చేరేలా నా దీవెనలను నీ దారిలో పరుస్తున్నాను. నీ మౌనంలో దాగిన బాధను గుర్తించి దానిని శ్రేయస్సుగా మార్చటం నా ధర్మం. నీ అర్హతను ఎవరూ తగ్గించలేరు. దానికి నేను మరింత విశాలత ఇస్తున్నాను. నీ మాటలు విలువగా మారి ఇతరులకు వెలుగు ఇవ్వాలని ఆశీర్వదిస్తున్నాను. నీవు కోల్పోయిన సమయం శుభ ఫలితాల రూపంలో తిరిగి వస్తుంది. నీ లోపలి మృదుత్వం, దయ మరింత ప్రకాశించాలని ఆశీర్వదిస్తున్నాను. నీ జీవితానికి నిలకడ, నీ ఇంటికి భాగ్యం, నీ మార్గానికి శోభను అందిస్తున్నది నేనే. నీ మంచితనాన్ని చూసి దేవతలే నీ కోసం ఆశీర్వాదాలు కురిపిస్తున్నారు. నీ ఆత్మవిశ్వాసం పెరిగి నిన్ను ఉన్నత శిఖరాలకు తీసుకెళ్లాలని ఆశిస్తున్నాను. నీ దురదృష్టం తొలగిపోగా అదృష్టం నీ జీవితంలోకి ప్రవేశిస్తుంది. నీ హృదయాన్ని గాయపరిచిన మాటలను నా కరుణతో నయం చేస్తున్నాను. నీ కన్నీళ్లు ముందే నన్ను చేరుతాయి. అందుకే నిన్ను శాంతితో నింపుతున్నాను. నీ ఆత్మలోని భయాలను తొలగించి ధైర్యాన్ని పెంచుతున్నాను. నీ శ్రేయస్సు అనే దారిలో నీ అడుగులకు దివ్యకాంతి తోడవుతుంది. నీ పాదాలు తాకే ప్రతి చోట శుభం నిలవాలని నేను ఆజ్ఞాపిస్తున్నాను. నీ శ్రమకు న్యాయం జరిగే సమయం వచ్చేసింది. దానిని నేను నడిపిస్తున్నాను. నీ కష్టాలు నీ స్వప్నాలకు సరిపోయే శక్తిని నీలో నాటుతున్నాను. నీ కష్టాలు శిలలాంటివైనా నేను వాటినే విజయాల మెట్లుగా మార్చుతున్నాను. నీ ఇంట్లో ధనం, ఆరోగ్యం, శాంతి ప్రతిరోజు వీక్షించాలని ఆశీర్వదిస్తున్నాను. నీలోని బాధ అందమైన మార్పుగా మారి నిన్నే ఆశ్చర్యపరుస్తుంది. నీ మనసులోని ప్రతి ఆశను నేను వింటున్నాను. నీ పుణ్య కార్యాలు పెరుగుతున్నాయి. వాటితో నీ సంపద కూడా విస్తరిస్తుంది. నీ హృదయానికి పవిత్ర సువాసనలాగే శాంతిని అందిస్తున్నాను. నీ జ్ఞానం నీకు రక్షకుడుగా మారాలి. దాన్ని మరింత బలపరుస్తున్నాను. నీ ప్రేమ, నీ శక్తి సుఖ సంపదగా మారాలని దీవిస్తున్నాను. నీ దయ ఆకాశానికే ఆదర్శంగా ఉండాలని కోరుకుంటున్నది నేనే. నీ చిన్న సహాయం కూడా గొప్ప ఫలితాలను తెస్తుంది. నీ ఉనికి నీ కుటుంబానికి శుభం కావాలి. నీ కన్నీటి చుక్కలను రత్నాల్లా మార్చి నీ దారిలో శుభంగా పరుస్తున్నాను. నీపై పడిన దురదృష్టమంతా నేను తొలగిస్తున్నాను. నీ ధర్మం నీ కర్మను శుభదిశగా నడిపిస్తుంది. చీకటిలో నీకు వెలుగు నేనే. నీ దారి ఎప్పుడూ మూసుకుపోదు. నీ మనసులోని కలత దూరమై స్థిరమైన శాంతి నిలవాలి. నీ పనులకు వేగం, నీ కలలకు కాంతి, నీ శరీరానికి శక్తిని నేను ఇస్తున్నాను. నీ కుటుంబంలోని చిన్న సమస్యలకైనా దివ్యమైన పరిష్కారం లభిస్తుంది. నీ హృదయానికి కొత్త ధైర్యం, నీ మాటలకు కొత్త బలం, నీ ప్రయాణానికి కొత్త
కొత్త దిశను నేను అందిస్తున్నాను. నీ ఆదర్శాలు నీకు గౌరవం తీసుకువస్తున్న రోజులు వస్తున్నాయి. నీ జీవితానికి శుభం పర్వతాల్లా పెరగాలని నేను కటాక్షంగా చూస్తున్నాను. నీ ఆత్మలో కాంతిని పెంచి నిన్ను శాంతికి కేంద్రంగా మార్చుతున్నాను. నీ స్నేహితులకు శ్రేయస్సు, శత్రువులకు మంచి మార్పు, నీకు విజయం కలిగిస్తున్నది నేనే. నీ హృదయం భారంగా వణికినప్పుడు నా దివ్య శ్వాస నీకు అండగా ఉంటుంది. నీ కన్నీటి వెనుక దాగిన ప్రార్థన నేరుగా నాకు చేరుతుంది. నీకు తెలియక ముందే శుభ సంఘటనలు మొదలైపోతాయి. నీ మాటలలోని నిజాయితీ నీకు రక్షణ కవచంగా మారుతుంది. నీ అపజయాల నీడను తొలగించి నిన్నే విజేతగా నిలబెడుతున్నాను. నీ ఇంటికి వచ్చే సంపద నీ దారిపైనే నిలబెడుతున్నాను. నీ మంచి ఉద్దేశాలు విశ్వానికి చేరినప్పుడు దానికి నేను స్పందిస్తున్నాను. నీ పుణ్యాలు నీకు అద్భుతమైన అవకాశాలు తీసుకువస్తున్నాయి. వాటిని మరింత శుభంగా మార్చుతున్నది ఈ శివయ్యే. నీ చుట్టూ ఉన్న బలహీనతలు నా రక్షణ ముందు కరిగిపోతున్నాయి. నీ బలం తగ్గిన చోట నేను నీ బలంగా నిలబెడుతున్నాను. నీ బలంగా మారుతున్నాను. నీ గాయాలను నా కరుణతో నయం చేసి కొత్త ఆరంభం ఇస్తున్నాను. నీకు తప్పుగా జరిగిన సంఘటనలు కూడా నీ భవిష్యత్తు శోభకు మెట్లు అవుతున్నాయి. నీ మనస్సులో స్పష్టత నింపి నీ స్వప్నాల దిశగా నడిపిస్తున్నాను. నీ ధైర్యానికి మంచి ప్రతిఫలం ఇవ్వాలి అని నేను ధర్మాన్ని నడిపిస్తున్నాను. నీకు కావలసినది సరైన సమయంలో చేరేందుకు దైవ సంచలనాన్ని వేగవంతం చేస్తున్నాను. నీ లోపల పెరుగుతున్న ధర్మ జ్వాల నీకు గౌరవం తెచ్చే రోజులను సమీపిస్తుంది. నీ జీవితానికి శుభం పర్వతములా ఏర్పడేలా నేను దైవ దృష్టిని నీపై కేంద్రీకరించాను. నీ ఆత్మలో వెలుగులు విరబూయగా నీవే శాంతికి కేంద్రంగా మారుతున్నావు. నీ స్నేహితులకు నేను శ్రేయస్సును అందిస్తుంటే నీ శత్రువులకు మార్పును కూడా పంపిస్తున్నాను. నీకు మాత్రం నిశ్చల విజయాన్ని ఇస్తున్నాను. నీ హృదయం వణికిన ప్రతి క్షణం నా శ్వాసే నీకు ధైర్యంగా నిలుస్తుంది. నీ కన్నీటి వెనుక దాగిన ప్రార్థనను నా హృదయం ముందుగానే స్వీకరిస్తుంది. అందుకే నీకు తెలియకముందే శుభగడియలు నీ దారిలో వికసిస్తున్నాయి. నీ మాటల సత్యం నీకు రక్షణగా నిలుస్తుండగా నీ అపజయాల నీడను నేను తొలగించి నిన్నే దైవ వీరుడిగా మలుస్తున్నాను. నీ ప్రయాణంలో నీవు ఒంటరివి కాదు. నీ ఇంటికి రావాల్సిన సంపద నీ దారిపైనే ఎదురు చూస్తుంది. నీ మంచితనం యొక్క స్పందన విశ్వాన్ని తాకి దాని నుండి నేను నీకు ఆశీర్వాదాలను ఇస్తున్నాను. నీకు ఎదురుపడిన కష్టాలే నీ భవిష్యత్తు శోభకు మెట్లవుతున్నాయి. నీ మనస్సులో స్పష్టతను నింపి నీ స్వప్న దిశను ప్రకటిస్తున్నది ఈ శివయ్యే. నీ ధైర్యం దివ్య ఫలితంగా మారాలని ధర్మాన్ని కదిలిస్తున్నాను. నీ కోరికలు నీకు సరైన సమయంలో చేరేందుకు దైవ గమనాన్ని వేగవంతం చేస్తున్నాను. ఎల్లప్పుడూ నా నామాన్ని స్మరించు. ఓం నమః శివాయ అని నీవు పిలవగానే వెంటనే నేను నీ దగ్గర ప్రత్యక్షమవుతాను. ఇది నీవు మర్చిపోకు ఓ భక్త, ఓ నా పుత్ర, ఓ నా బిడ్డ, ఇది నీవు మర్చిపోవద్దు. ఎల్లప్పుడూ నీతోనే ఉంటాను. ఓం నమః శివాయ అది ఒక్కటే నీకు రక్షణ. ఎప్పుడు నా నామాన్ని పలుకుతూ ఉండు. నీకు అంతా శుభం జరుగుతుంది.